झपकता आसमां उसने भी तुझसे देखा मेरी बाहों में रहना यही है दुआ तू अगर मेरी फसाना तेरा तू अगर मेरी तो ज़माना तेरा तू अगर मेरी मैं हूँ तेरा मोहब्बत का तू इनकलाब है मेरा जहां तेरी बाहों में ख्वाब है गहरा हुआ गहरा हुआ रंग आशिकी गहरा हुआ দেখতে পেয়েছেন কিরম জঙ্গল আছে আমাদের এখানে ধুয়ে দে দেখুন দেখতে পাচ্ছেন তো কিরম হাওয়া হচ্ছে। হ্যালো গাইস আমরা ব্লগ শেষ করছি। দেখুন আমার এখানে কি চলছে বল আমরা ব্লগ শেষ করছি আবার পরে ভিডিও দেখা হবে টাটা। আমার ব্লগ হয়ে গেল আমার পরের ভিডিওতে দেখা হবে টাটা বন্ধুরা টাটা।